다 들릴걸요? 그렇죠 안녕하세요 주인공들 그리고 출연 배우들이 함박 웃음을 지었으면 좋겠습니다 감사합니다 점쟁이들 재미있게 보세요 많이 사랑해 주시고요 이 영화 대박나기 바랍니다 화이팅 이제 입장하셔도 됩니다 사진 먼저 찍으시겠습니다 네 점쟁이들 많이 기대하고 왔고요 오늘 재미있게 보고 잘 보고 가겠습니다 감사합니다 점쟁이들 예원언니 정말 대박나시고요 화이팅 잘 볼게요 정말 잘 되셨으면 좋겠습니다 점쟁이들 화이팅 이재훈 화이팅 네 네 김수로 형님께서 초대를 안 해주셔서 제가 일부러 표를 빼서 영화 보러 왔습니다 네 점쟁이들 화이팅입니다 굉장히 이분 저분 많이 보러 왔습니다 재미있게 보고 가겠습니다 자 점쟁이들 화이팅 점쟁이 화이팅 화이팅 개봉을 해서 축하드리고 제가 따로 좀 준비한 게 있는데 복채를 준비했습니다 네 하여튼 대박나길 원하고 아무튼 좋은 기운으로 대박나시길 바랍니다 화이팅 놀이축 북극 이승 우울 오버 홍수